숨소리 부탁한데요. 준재 씨 숨소리 한번 넣어주실래요? 숨소리 제가 잘해요. 한번 해주세요. 어디다 하는 여기다. 야 3이다. 3이에요? 아 3이에요? 3이에요? 아니. 맞아요. 자 말하세요 이제. 자 러브 씨까지 왔고요. 이미 가면 또 다른 친구 네. 모셔보겠습니다. 그럼 러브 씨 숨소리 한번 가볼까요? 네. 숨소리 한번 넣어요. 숨소리. 형, 좀 힘들다 보기가. 보기 좀 힘들다. 약간 역겨워. 말씀이 진짜. 숨소리 모야가 올라옵니다. 숨소리. 네. 너무 저런 약간 조금 디스커스팅한 소리 들었으니까 저희 호흡으로 한번 정화를 해드리겠습니다. 네. 냄새. 냄새. 양 잘했지. 쑥떡이야. 냄새 안 해. 냄새래. 이거 양치 안 했네. 야, 나 아이돌 냄새 안 나거든. 형 썩었네. 감당하기 좀 힘들다. 여기 나가야겠어 여기서. 정화 맞지? 정화초 아니야? 정화초? 여러분 정화 시키는 게 아니라 정화초 냄새가 나요. 입에서 어떻게 사람 입에서 정화초 냄새가 나지? 그만. 야, 여기에 냄새나요가 올라왔고요. 쪽트박스 vs 숨소리가 나왔어요. 쪽박스. 그거 쪽박스 한번 보여주세요. 잊어버릴 때 안 됐습니까? 한번 보여주세요. 너무 잊을만 잊어버리기엔 임팩트가 너무 커. 아니야. 맞아.